করোনা পরিস্থিতির কারণে অর্থনৈতিকভাবে খুব ক্ষতির শিকার অওয়া সিলেটর মানুষ যে সময় কমর সিধা করার চেষ্টা কররা, ঠিক অউ সময় বড় আরেক ঠেলা দিল বন্যায়। ই ফিরা বন্যায় সিলেটর বউত রাস্তাঘাট, ঘরবাড়ি, খেতখামার ভুগনাশ। কম রোজগারি মানুষর হালত খুব খারাপ। ঘর দুয়ার ঠিক করার তৌফিক নাই। এখন এক অক্ত খাইলে আর অক্ত খাইবার নাই। হকলতা মিলাইয়া বন্যার কারণে সিলেটো 1000 কোটি টেকার লাখান ক্ষতি অইছে। কিন্তু ইকটা অইলো আইডিয়া করা হিসাব। পানি পুরাপুরি লামার বাদে ই ক্ষতির পরিমাণ আরও বাড়তে পারে। সিলেটর জেলা প্রশাসন, সিলেট সিটি কর্পোরেশন আর অফিস অকল থাকি খবর লইয়া জানা গেছে, সিলেট টাউন আর জেলার 13টা উপজেলাত সড়ক আর রাস্তা পানিয়ে বুড়ি যাওয়ায় ই সেক্টরো 403 কোটি টেকার লাখান ক্ষতি অইছে। মৎস্য খাতো 21 কোটি 73 লাখ টেকা আর কৃষি খাতো 15 কোটি টেকার ক্ষতি অইছে। পালা পশু পাখি, নেড়া ঘাস সহ ই সেক্টরো ক্ষতি অইবো 1 কোটি 37 লাখ 93 হাজার 170 টেকা। ইতা ছাড়াও জেলার প্রাইমারি স্কুল বুড়িয়া 1 কোটি 51 লাখ 84 হাজার টেকা আর high school college বুড়িয়া 3 কোটি 4 লাখ 50 হাজার টেকার লাখান ক্ষয়ক্ষতি অইছে করি জানা গেছে। কৃষি সম্প্রসারণ অধিদপ্তর সিলেট অফিস থাকি জানা গেছে, জেলাত 1704 হেক্টরো বুরো খেত, 1660 হেক্টর আউশ রুয়া আর 1538 হেক্টর সবজি পানির নিচে গেছে। এলজিইডি সিলেট অফিসে কইছে, জেলার এলজিইডির আন্ডারে 120টা রাস্তার 277 কিলোমিটার ক্ষতি অইছে। ই ক্ষতির হিসাব অইলো 248 কোটি টেকার লাখান। অইন্যবায় roads and highway Sylhet অফিস থাকি কইছে, তারার আন্ডারে থাকা 72 কিলোমিটার রাস্তা পানির নিচে গেছে। এর বাইরে আরো 45 থাকি 50 কিলোমিটার সড়কর মোটামুটি ক্ষতি অইছে। তারার ক্ষতি অইছে 75 কোটি টেকার লাখান। সিলেট জেলা প্রশাসনর হিসাব মতে মঙ্গলবার পর্যন্ত জেলার তিন উপজেলার 1200 বাড়িঘর ক্ষতি অইছে। এর মাঝে পুরা ধসি গেছে 130টা ঘর। ফাইনাল রিপোর্টো ই সংখ্যা আরো বাড়তে পারে। তিন উপজেলার মাঝে কানাইঘাট বন্যার পানিয়ে ভাঙ্গিয়া নিছে 351টা ঘর। গোয়াইনঘাট উপজেলাত ক্ষতি অইছে 483টা ঘর, কোম্পানীগঞ্জ উপজেলাত 365টা ঘর মোটামুটি ক্ষতি অইছে। সিলেটর ডিসি মোহাম্মদ মুজিবুর রহমানে কইছইন, রাস্তাঘাট, ব্রিজ, কালভার্ট, ঘরবাড়ি আর নানান সেক্টরো সিলেট টাউন আর জেলাত কম করি অইলেও হাজার কোটি টেকার ক্ষতি অইছে করি আপাতত হিসাব পাওয়া গেছে। এর বাদে পুরা হিসাব অখনো পাওয়া গেছে না। বন্যার পানি একবারে লামার বাদে পুরা হিসাব পাওয়া যাইবো। খুব বেশি মেঘ আর উজানর হুতে সিলেটো গেছে 11 তারিখ থাকি বন্যা অওয়া আরম্ভ অইছিল। টাউন থাকি গাঁও কুনুখানো বাদ গেছে না বন্যার পানির ঠেলা। 10-12 দিন বন্যা পরিস্থিতি বাদে গেছে 20 তারিখ থাকি সিলেটো বন্যা পরিস্থিতি ভালা অওয়া আরম্ভ অইছে। সিলেট টাউনর নানান এলাকা থাকি পানি নামি গেলেও নানান উপজেলাত বউত রাস্তাঘাটো অখনো পানিয়ে বুড়াইল, যে কারণে ইতা এলাকা অকলর মাইনষে কষ্ট কররা। বুধবার বিয়ালে পানি উন্নয়ন বোর্ড অফিসে কইছে, সিলেটর নানান গাঙ্গর পানি কমতেউ আছে। খালি সুরমা আর কুশিয়ারা গাঙ্গর দুই পয়েন্টো অখনো পানি বিপদসীমার উপরেদি মারের।